তোমাকে ডাকি যদি একবার আল্লাহ, আমাকে কাছে টানো বারবার। তোমাকে ডাকি যদি একবার আল্লাহ, আমাকে কাছে টানো বারবার। যদি পথ ভুলে যাই, আমাকে দিও ঠাই, দিও দিশা, এইটুকু আবদার আল্লাহ, আমাকে কাছে টানো বারবার। সালামু আলাইকুম। ভালা আছইন নি আপনারা? কোন জায়গা থেকে এসেছেন এই সিলেটে? চট্টগ্রাম থেকে। সিলেটি ভাষা বুঝইন নি? তবে হালকা হালকা শুদ্ধ মারলে বুঝইন। তো আপনার নাম কিতা? আমার নাম মনি। কি করেন আপনি, পেশা কি? হাউসওয়াইফ। গৃহিণী। কাকে নিয়ে এসেছেন? ফ্যামিলি, ভাই, বোন, বোন আসছে, ফ্যামিলি আসছে, হাজব্যান্ড আসছে। মাজার জিয়ারত করছেন নি? জি, জি। তো সিলেট কিলা লাগলো? কেমন লাগে এই সিলেট? অনেক ভালো লাগছে, ভালো লাগছে বলে। তো আমরার সালাম আবারও, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। আপনি ভালা আছেন তো? কয়জন এসেছেন আপনারা? আমরা সবাই ভালো লাগে। সবসময় সিলেটে আসা হয়। কয়জন নারী, কয়জন পুরুষ? 10 জন আসছি মনে হয়। আপনার পেশা কি? ফ্যামিলিকে নিয়ে আসছে। কোন ক্লাসে পড়েন? কলেজে মানে ইন্টারমিডিয়েট নাকি অনার্স? পর্যটক যে এরিয়াগুলো মানে এসএসসি শেষ করেছেন। রেজাল্ট কি হয়? রেজাল্ট কি? মোটামুটি। তো ভবিষ্যৎ ভালো হবে ইনশাল্লাহ। এই সিলেট সম্পর্কে আমাদের কি জানাবেন? অনেক ভালো, অনেক ভালো লাগছে। এখানকার পাহাড়, ঝর্ণা অনেক সুন্দর, এই আর কি। কি কি দেখলেন? আমরা জাফলং গেছি, দেন জাফলং থেকে আমরা খুব এনজয় করতে পারছি। হাসিয়াপুর। ভালো লেগেছে? ঝর্ণা, হাসিয়াপুর ওখানে গেছি। জাফলং গেছিলেন? সাদা পাথর? না, সাদা পাথর। যাবেন তো? সাদা পাথর কিন্তু অনেক সুন্দর। কয়দিন থাকবেন? আজকে চলে যাবো। ভালো, ভালো, খুবই ভালো। অ্যাকচুয়ালি ভালো বলে আমরা সবসময় বাইরের ডিস্ট্রিক্টের এরা আসলে আসলে আপা, আবার আপনার কাছে সিলেট সম্পর্কে কিতা মন্তব্য আপনার? আমার সিলেট সম্পর্কে অ্যাকচুয়ালি কোনো মন্তব্য আমি আর ওভাবে বলতে পারবো না, তবে হ্যাঁ, ওভারঅল সব মিলে ভালো, ভালো লাগে এবং মানুষগুলো ডেফিনেটলি ভালো। কালকে সিলেট আসার পর কোনো প্রতারণার শিকার হইছেন? না, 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 আলহামদুলিল্লাহ, এখনো পর্যন্ত হয়নি। মাজারে? জি। প্রশান্তি পাই বলেই আসি, প্রশান্তিটার জন্যই আসি, নাইলে কিন্তু আসার দরকার ছিল না, তাই না? ছোট্ট একটা মেসেজ আপনার কাছ থেকে চাইবো। থেকে আসা তো প্রশান্তির জন্যই আসা। ছোট্ট একটা কিতা চাইরাম আপনার কাছে। আসলে প্রবাসী ভাই তারা সরাসরি লাইভও আছইন, কাতার, দুবাই, বিভিন্ন দেশ তনে। তারা দোয়া চাইছইন, শুধু যারা ইখানো আইছইন বা জিয়ারত করছইন, জিয়ারত করবা, তারার কাছে দোয়া চাইছইন। ইনশাআল্লাহ, ইনশাআল্লাহ, আল্লাহ সবাইকে হেদায়েত করুক, সবাইরে শান্তি রাখুক, যে যেখানে আছে সবাইকে আল্লাহ শান্তি রাখুক। শাহজালাল বাবা। সিলেটের মানুষ কেমন আপনার মতে? সিলেটের মানুষ বলতে অ্যাকচুয়ালি সবার সাথে তো আমার কারোর সাথে কথা হয়নি। যেমন আপনাদের যাদের সাথে দেখেছেন? কথা হচ্ছে, হ্যাঁ, ভালো লাগলো। যেমন একটু আগে একটা ভাইয়ের সাথে পরিচয় হলো, ভালো লাগলো। এখনো পর্যন্ত প্রতারণার শিকার হই নাই, হ্যাঁ, আলহামদুলিল্লাহ। আপনার পেশা কি? আপনারা শুনেন, আপনারা এখন আছেন বলেই, হ্যাঁ, হেল্পটা করতেছেন বলে হয়তো বাইরের ডিস্ট্রিক্টে আমরা আসতে পারতেছি, সেই স্বস্তি নিয়ে আসতে পারতেছি, এবং সেটা আপনাদের সবসময় জানা থাকা দরকার। যেমন এই যেমন আমরা কত দূর থেকে আসলাম, চিটাং থেকে আসলাম, তাই না? সো এটা দরকার, আপনাদেরই দরকার। মাজারের উসিলায় হোক, আসলে আপু, পর্যটক এরিয়াগুলোর উসিলায় হোক। আপনার যাত্রা শুভ হোক, সেই আশা, সেই প্রত্যাশা রাখছি। Thank you so much. আপনারাও ভালো থাকবেন। আসলে সিলেট সম্পর্কে তাদের যে মন্তব্য শুনলাম, আল্লাহ তাআলা তাদেরকে ভালো রাখুক সব সময়। তারা যা জানিয়েছেন, এখন পর্যন্ত কোনো প্রতারণার শিকার হননি। আসলে অনেক জায়গা তনে মানুষজন আইন, আল্লাহর প্রিয় বান্দা, প্রিয় অলির এখানে আসেন, তখন কিন্তু যে জালালি কবুতর আছে, জালালি কবুতরের জন্য খাবার নিয়ে আসেন। এই যে আপনারা দেখছেন, আকরাম হোসেন ভাই, জুম্মা মুবারক, ধন্যবাদ জানাই। আর ভাই, চ্যানেলের নাম কি? একটু যদি জানাই, এ ভাই সিলেটি চ্যানেল, যারা আমরার সাথে আছইন, অবশ্যই সাথে থাকবা। এদেশে আল্লাহু আকবারের সুরে সূর্য উঠে, এদেশে আল্লাহু আকবারের সুরে সূর্য ডুবে। তাহমিদ হাসান তাসকিন, বৃষ্টি দেয়নি, বৃষ্টি আসিল নামাজের সময়, এখন রোদের দেখা, নামাজ শেষ, বৃষ্টিতে ভিজেও নামাজ হয়েছে। আফসানা খানম, আসসালামু আলাইকুম। ধন্যবাদ জানাইরাম। মাজারর বড় মাছগুলা দেখিলিবা অবশ্যই, মুঠা মুঠা মাছ কিন্তু। গজার মাছ। ভাই, গজার মাছ নি গো? গজার মাছ। আরো কতটা দেখবা? অবশ্যই, অবশ্যই। সামনে যাওয়ার পর বড় মাছগুলো দেখাইমু, এই যে মাছের খাবার দিরা। কোনো বড় মাছ পাইছে নি বা বড় ভাই? দুই তিনটা মাছ দেখতাম পারতাম রে বা আমরা। আমরা কিছু দর্শক অকলরে দেখাইতাম। দেখি রে ছোট ভাই, হালকা ভাই। কত মুটা মাছ। মোহাম্মদ আমরান ভাই, জুম্মা মুবারক। আফসানা খানম, ধন্যবাদ জানাইরাম। আসলে আপনারা মাছ দেখতা পাররা নি একটু জানাইবা, ইনোর যে গজার মাছ, একটু জুম করি যদি দেখাই, যে বড় বড় মাছ। ইতা মাছ যদি মানে শিকারর সময় যে বুন্দারি কয় ভাই, বুন্দারি কেউ পায়, তে দেখিয়া দৌড়িয়া বাড়িত আইবো, মাছও গাও মারতো না। আমার লাখান অয় যদি আল্লাহ, লাইট উঠ ফালাই আইবো। কিতা কও ভাই? মাছ মারতে তো আমিও আসলে ভাই, ই মাছগুলো একবার মারা গেছিল নি? ও ভাই, এগুলা তো সোনার কইনাগুলোর মাঝে বাঁচিয়া আছিল। বড় বড় মাছ রে ভাই, অনো আরো বড় বড় মাছ, আর আমরার সামনেও আছে গজার মাছ। ও গজার মাছ দেখালেন, কত দূর অইতো নে আইতা, তে আর আমরার লগে থাকিয়া দেখিলাউক্কা। সৈয়দ জুনেদ আলী, মাশাআল্লাহ, কিলা লাগের ও মাছ কুনটা কওছাইন? আরো মোটা মোটা মাছ ভাই, ও সামনে। তোমাকে ডাকি যদি একবার আল্লাহ, আমাকে কাছে টানো বারবার। যদি পথ ভুলে যাই, আমাকে দিও ঠাঁই, দিও দিশা, এইটুকু আবদার আল্লাহ, আমাকে কাছে টানো বারবার। ধন্যবাদ জানাইরাম। যে যে জায়গা তনে আছইন, আরো মোটা মোটা মাছ আছে সামনে কিন্তু। দেখি, বড় ভাই, আপনার হাড়ি তালগানে, আমার এক ভাইয়ে কিন্তু আতো মাছের মাছগুলা দেখাইবা নি রে ভাই? আমি কিছু কথা কইমু। অবশ্যই, অবশ্যই ভাইরে মাতাইমু। ভাইয়ে নিজে কিন্তু পরিশ্রম করিয়া মাছগুলো মারিয়া আনিয়া খাবার দিরা। আসলে এই যে, আমরা গজার মাছ ভাই, গজার মাছ। অনেক বৃহৎ আকারের মাছগুলো, অনেকে সরাসরি লাইভও বিভিন্ন দেশ তনে দেখিলরা। আসলে দেখা যার নি জানাইবা, আমি নিজেও দেখিয়ার না। সুন্দর দেখা যায়। সুন্দর দেখা যায়, আর ভাইয়ে কইরা। এই সাইডে দি দেখেছেন কিলা লাগে। দেখো, মাছ দেওয়ার পরে কেমনে তারা খায়। এগুলা এনে 100 টাকা বেচে। আকরাম হোসেন ভাই কইরা, ভাই, মাছ যে বাড়ারে। জি ভাই, ওই ইছাগুলো কিলা বিক্রি করে? আর এইগুলা এখন চাইরটা তারা 20 টাকা বিক্রি বেচে। চিংড়িগুলো নি? জি, এগুলা না হইলে 30 মানে টাকা চাইরটা 20 টাকা বেচে। জি, জি। ও আপনার আতো কয়টা? ইনো আছে তোমার ছয়টা। ও ভাই, একটু জুম কমাই। আপনার আতো ছয়টা চিংড়ি, শুদ্ধ ভাষায় চিংড়ি, আমরা ডাকি ইটারে ইছা। ইছা। ও ছয়টা তারা যদি বেচে, কত টাকা নিবা ওখানো? সর্বনিম্ন 30। মানে 30 টাকার মাছ, আর আপনে মারিয়া আনছইন করি যেমন নাকি অনকু। আমি খুশি হইয়া খাবাইরাম। জি, খুব চাইরটা লওয়া তো দেখা যায় 20 টাকা যায় আর কি। আকরাম ভাই কইরা, আমি কুয়েত তনে দেখরাম। আনিসুর রহমান ভাই, কি মাছ এগুলো? ভাই, গজার মাছ, যে মোটা মোটা মাছ ভাই, একটা একটা তুলা দিলে আমার মতন মানুষে লইয়া যাইতে পারবো করি মনে হয় না। আপনারার যে প্রধান ফটক আছে, শাহজালাল রহমতুল্লাহি আলাইহির যে মাজার শরীফের প্রধান ফটক পর্যন্ত ইনশাল্লাহ লাইভে দেখাইমু, এরপর বিদায় নিমু। পজিশন ওকে তো ভাই? আর বাইরেও দেখিয়া যাই গি রে বা হালকা। কিতা কও? দেশের বিভিন্ন প্রান্ত থেকে বৃহস্পতিবার, শুক্রবার, শনিবার, বৃহস্পতিবার হাফ ডে সবাই। রনি ভাইয়ে কইরা, ইতা বেশি বড় অইলে কি করে? আসলে ভাই, ইনোর মাছগুলো কেউ ক্রয় বিক্রয় এমনকি খাবার থেকে বিরত। এগুলো এখানেই রোগ হতে হতে জায়গায় বড় হতে হতে মারা যাবে, বুঝছেন? এগুলো চাষ করা নয়। এরিয়া যেগুলো আছে, জাফলং, সাদাপাথর, ইত্যাদি, যে প্রত্যেক কি পর্যটক স্থানে ওরা ঘুরেন, আনন্দ করেন, ফ্যামিলি নিয়ে, আত্মীয় স্বজনদেরকে নিয়ে। দর্শক, আমরা ক্যাপশনে যা দেখেছেন যে বৃষ্টিতে ভিজেও হাজার হাজার মুসল্লিরা শাহজালাল ইয়েমেনি রহমতুল্লাহি আলাইহির যে মসজিদে, এমনকি মাজার মসজিদে নামাজ এবং দোয়া। তো নামাজ, সরাসরি নামাজের দৃশ্য দেখিয়েছি, বৃষ্টিতে ভিজে মুসল্লিরা নামাজ পড়ছেন। তার পাশাপাশি কিন্তু এখানে যে গজার মাছ, এমনকি মুসাফিরদের ভাইদের কাছে দোয়া চেয়েছি, আমরা দোয়া করেছি, আপনাদের কাছেও দোয়া চেয়েছি। যারা আমাদের সাথে ছিলেন, যারা এখানে দৃশ্য দেখেছেন, যদি কথায় কাজে কোনো ভুল হয়, ক্ষমাসুলভ দৃষ্টিতে দেখবেন। এমনকি আমাদের সিলেটি চ্যানেলকে অবশ্যই ফলো দিয়ে রাখবেন, আমাদের সাথে থাকবেন। আমি নোমান ছিলাম আপনাদের সাথে দীর্ঘক্ষণ যুক্ত। সবাই ভালো থাকুন, সুস্থ থাকুন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।